มาพี่น้องมื้อนี้ สาปลา หางปลาไหล มาถ่ายหางปลาไหล กับทีมงานครอบครัวนี่ละ พ่อใหญ่พันธุ์ พ่อใหญ่แอกนี่ละ หนองพ่อใหญ่แอก โอ้ หนองบ่ใหญ่ปานใดพี่น้อง แต่ว่าก็ พู้น ปลาหลายอยู่นั่น บ้อนอยู่นั่น เตรียมเครื่องแล้ว เตรียมเครื่องแล้ว นั่นละ เอาไว้ทั้งนี้ พี่น้อง สระนี่แหละนี่ หมายเนี่ย มื้อนี้ เอา เตรียมเครื่องสูบน้ำ ทีมงานเฮา นี่ล่ะบ่ บ้อนอยู่พี่น้อง บ้อนอยู่ปลา โอ้ ติดเร็วตัว โอ้ มาแล้ว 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 น้ำแห้งอยู่ น้ำแห้งอยู่บัด มาแล้วพี่น้อง มาแล้ว มาแล้ว ปลาดุก เข้าฮูแล้ว เข้าฮูแล้ว น้าอย่าฟ้องเบียบ เก็บใส่ถุงมือมันเลยบ่หัก เก็บเอาแล้วดำ เก็บเอามัน เก็บเอามันเร็ว เก็บได้ก็เอาไปเลย เก็บเอาไปเอามันนะ เก็บเอาเอามันดิ คุยหลายกระโมด มันมีตัวใหญ่หรอก เห็นสองตัวแล้วตัวใหญ่ มันใช่อยู่หรอก มันคือตัวนี้แหละ ตัวใหญ่ ปลาดุกใส่ถุงมือหลายนะ ก็มาแบบสาม ครับผม ข้างๆ เลยบอกเรา เฮ้ย จับเอาแม่ ไม่รีบอ่ะ โอ้ ตัวใหญ่แล้วเนี่ย เฮ้ย ตัวใหญ่แล้ว เฮ้ย ไปอยู่ที่ไหนเว้ย เอ้า หลุดอีกแล้ว นี่มัน เอ้ย ปลา ไหนมาไหม ปลาดุก ปลาดุก เดี๋ยวบ้างครับ ยิงไปนี่ครับ จะมาดุกมา ยิงมาแล้ว ดุกนี่ตัวงาม นั่นมันดุกแล้ว ดุกแล้ว ปลาดุกนี่ ปลาดุกบ่แม่นบ่ อันนี้หัว โอ้ย มันหมุนลงไป หลายตัวตัวนี้ไหม หลายตัว หลายตัว เออ ไป ปลาคอ ปลาคอ คอ กินปลาก็กิน ว้าว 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 ลงไปแล้ว อย่ากินมาทางนี้เด้อ นี่ก็บ่นี่บักหลายคักเดียวนี่บ่นี่ นี่ปลานี่ปวดบนอยู่นี่ตัวใหญ่ๆ บ่นี่ เอ้ย ยัง หลายคัก กูหลุมไว้ เอา กูหลุมใหญ่ไว้ ปลาซิวเขาได้เด้ ปลาซิวหลายเลย กุ้งก็มีเด้ ตัวงามพี่น้อง ตัวงาม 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 ได้คู่ งามงาม โอ้โห ของนี่ ของนี่ เฮ้ย ของนี่ มันไงดิ มันหลายตัว มีแต่ปลา ปลาสลิดอีพอแท้เอ้ย กูบ้านเนี่ย กูที่บ้านเนี่ย เว้ย ปลาสลิดเต็มเลย เออ เอากะละมัง เอากะละมัง โอ้ย จับหัวปลาสลิด ซับปลา เอานี่ เอานี่ เอา เอากะละมังใส่ก็ได้นะ เนี่ย ไปเรียก จับหัวปลาครับพี่ เอากะละมัง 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 เอ๊ะ ถิ่มมาเลย เห็นปะ โอ้ นี่ พอ ทุกคนเด้อ มือไป มากินเลยปลาสลิด นาทีตะไคร้ตัว เบิด จัดการ ให้เป็นอันพูดถ้าไอ้หยังกับคั่วดีกว่านั่นน่ะไป หลายคนแล้ว โอ้ย ช็อตเงินล้านพุ้นน่ะ ซิดใส่ ซิดใส่ โอ้ย เจ้า มันก็ลงเสีย ก็ลง กะละมัง ทางนี้หมดไป นี่ปลาคอบัด หมดกันยังไง มี เห็ดสาว นี่นี่แม่ พูดปลาคอไว้เหรอ เนี่ย เรียกอยู่ไหน ซิดสาวๆ ไป สาวโลด เขาเรียกว่า เย้ เย้ เห็นว่าก็ได้ เห็นว่าก็ได้ มาแล้ว เอาบ่วงนึงก่อนดึง คอใหญ่ คอใหญ่ เอาบ่วงนึงก่อน เอาบ่วงนึงก่อน ปล่อยอีกแล้ว เฮ้ย มัดปล่อยวะ เซียนปล่อย เซียนปล่อยพี่น้อง ตัวนึงรอได้ลูก ตัวนึงไม่มี ใส่น้ำเนี่ย ไปตัวเมียนแต่ว่า มันตัวนึงลงโบกมัน มันตะกวน ไปแล้ว ไปแล้ว จับก็บ่ถือ ปลาขาวก็มีเด้ ปลาขาวตลาดนี่ ไปปล่อยเทวดานี่ ปลาขาวอีตัน นี่ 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 เอาไปเขาเลี้ยงเขาทั้งนั้นน่ะ ปลาซิวนี่เขาเลี้ยงเอา ดู ปลาดุกเขานี่ไปทางไหน นี่ นี่เอาได้ เนาะ เยอะ ได้ปลาซิวได้ ไม่ได้เนาะบาด ได้ปลาซิว โอ้ ปลาซิวว่ะ ทำมันเขาสิต้มได้ยังไง อุ้ย นี่มาแล้ว มาแล้ว ทำ ว่ากูว่า อยากออกโทรทัศน์ ไม่อยากออกโทรทัศน์ บ่ได้ดอก ปลาซิวเด้ ใส่ เอ้ย เอาปลาซิว เจ้าทำงานแล้วก็เหยียบไว้ บ่ได้เลย ของนี้ ตัวเดียว เดี๋ยวนี้ เออ ที่หัวกินต้มของหันเด็กๆๆ นี่พอไปข้ามเอา สลิดมา ไปแผ่ออกมา มากิน ไอ้ข้อมันเนาะ เอาไปล้างเลย นั่นมันหักออกได้เพียบอ่ะ ตัวนั้นเห็น เอาไว้ในห้อง มีแต่ขี้ตม บ่ได้ เอา อันนี้ ปล่อย ปล่อย คอใหญ่ตัว อู้ ตัวใหญ่แท้ปะ ปล่อยอีกเท่าไหร่ ปล่อย ปล่อยที่ละ เอ้ย ตัวละ ตัวละ เอ้ย ปล่อยแล้วก็ถ่ายคลิปมา มานี่โลกนี่หลายอยู่ดิ สมแล้ว นี่หรอกครับ นี่หม่องนั่น ลุงพันธุ์อย่าไปอีก สองคืบ นี่หม่องหัน หันข้างหลังเจ้าปลาขี้เหล็ก มันเป็นหมุดลงตมไหมตอนผู้บริษา ยาย นั่น โอ้ย เก็บเอาปูนี่นั่น เดี๋ยวผงปื้อดอก เขาเห็นสิจะใส่กัน มันแห้งอยู่ ปลาดุก ปลาดุก เอากะแทงแล้วมัน คันมันถืกมันกะสิดังปุ๊ด บ่ซั่นมันกะหมุน มันหัว ใช่ ไปตัดก่อน ผมก็รู้ว่ามันหัว มันอยู่หม่องขาจังกะลุงพันธุ์นั่นน่ะ มันอยู่หมุดลงตมอยู่ ลุงพันธุ์จกมันก็ดู เดี๋ยว นั่นแหละ นั่นแหละ มันไปแล้ว เดี๋ยวนะ หากันนะ โอ้ ปลาซิวหลายแอกเลย นี่คือนี่แหละ เที่ยวหยิบเอา ไปแล้วมั้ง จับ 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 จับเที่ยวหยิบ แม่นอีหลีเลย โอ้ เออ แล้วมันหมดอยู่นั่น พยาบาลเหยียบมันลงตมค่ะ เอ้ย ได้อยู่ ใหญ่ๆ นี่ ใส่ถุงเที่ยว เที่ยวได้พ่อ ถุงกระเที่ยว ยุบเอาเลย ยุบเอาแล้ว มันต้องมีอีกแหละ ว่าไง ปลาคอมันมี มีพันหยำลงขี้ตมหมดเลย มันหมุนอยู่นั่นเนี่ยอยู่ ปลาคอ เออ แต่ลุงบนเราจับได้ เท้าๆ ฟองงาม หยิบหรือว่าเป็นงูเด้ บ่เอาเด้อ